客家新聞雜誌，新个好，舊个讚單元。這禮拜，𠊎等愛帶等大家去到苗栗打蘭。講到打蘭，盡有名个都係果子。對早期个用途，到這下个梨、葡萄、柑仔兜，物產當豐富，乜分人講係果子之鄉。若愛講到人口，這項講四海大平安，較闊个攏有。其中四張圖盡鬧熱个老總理，大致係閃靚个饒平客。在600年前，佢等對彰化徙到打蘭，係打蘭个盡大姓。共下來看打蘭，新个好，舊个讚，有麼个故事？樹尾項一隻一隻金黃色个柑仔，農民在果園裡肚無閒洎杈。 啊，這愛仰看正知這柑好剪呢？ 哦，這柑吼，看到紅都好剪咧，啊，青个都吂愛剪。 像這就係紅咧。 這恁呢都紅咧，攏使得剪咧。啊，較青个都莫剪，青青剪無恁靚色，味較無人愛，吼，較無恁靚色咯。啊，紅紅吼，人看到較靚。 來到苗栗打蘭个山項，看啊過去，歸个柑仔園全係農民一年來个心血。 啊，這柑係麼个品種？ 哦，這係桶柑啦。啊，這桶柑吼，佢吼，食起來吼，恁呢又酸又甜，吼。啊，佢个氣味真好。啊，佢愛橫年个時正摘得，愛過年前。 過年前就係人最無閒个時間嘛。 係啊，過年前就摘得啊。啊，就當賺錢个時間，連無摘摘啊順得。 啊，你種柑還有種其他个無？無，就全部都種柑。 種了。 苗栗縣打蘭鎮，頭過安到打蘭，位在苗栗縣个最南片，隔了一條大安溪，對面就係臺中。因為地理環境條件好，打蘭種了已多个柑仔、葡萄、梨仔這兜，上早還有楊桃產業，係臺灣重要个果子產地，人講係水果王國。 該你有種過楊桃無？ 楊桃就愛採忒啊。採忒。特別愛種四分零地个楊桃呢，啊，兩分零地个葡萄呢，啊，採忒無愛，主要種了。 做麼个會換哦？ 緊換等無好價。 盡早个時吼，係芎老，係芎老，該下吼，芎老在𠊎兜清朝時代吼，該芎老啊，攏外銷。了後吼，就換香茅。該攏山項啊，啊田吼，攏死田嘛，吼，啊係單單係苗栗个穀倉，啊山項吼，當然係種果子。 來到打蘭个白布埔，在地老者龍巖雄講，大概民國75年到88年邊仔，係楊桃光景最好个時節，種得70零公頃，大家因為種楊桃，賺到腹赤赤个。 恁大粒，恁大粒，一斤四五十條呢，𠊎真正無講話呢。𠊎間樓屋都楊桃，做楊桃起个呢。 毋過講，這片山屋个講到安到楊桃屋，係無？ 當多。 該下𠊎兜楊桃啊，吼，每家每戶，𠊎兜天吂地光，該搬運个吼，疊疊滾，像人个市場樣个。這下人係四五點个時搬運个，驚吵到人。該下三四點、四五點个，歸白布棚个人。楊桃跌到無價過後，大家想盡辦法改行其他个路，也有當多人改種香櫞瓜絲。香櫞瓜種啊落去，大概3禮拜就有香櫞瓜絲好摘。40日過後，產量就上來咧，當好種。 啊，你愛保持，一定要給它充足的水分。啊，過適當的肥料，這樣而已。它完全做其他的那個說，施藥啦，什麼都不用。 像𠊎兜這下吼，有樹蛙，過有螢火蟲。𠊎兜像該个檳榔園這兜恁仔啊吼，你像𠊎兜這東西菜幾乎無食藥个啊。 用人瓜子摘个係嫩个部分，逐日都有好摘，就有錢好落袋。毋過農民講，摎種果子賰个來比，其實差毋多。 恁仔菜做能日日見菜，吼，日日見菜，但是佢變到講，𠊎逐日就愛來，啊，𠊎種果子呢，無共樣哦，愛成本，愛落肥料，愛農藥，愛落个，吼，愛請人工，吼，啊，變到講𠊎自家个工較多，吼，啊，就換飯食恁仔。 啊，𠊎就試種啊，緊種緊多，緊，摘到吂，成畦成畦就緊種緊多，這下歸片个種啊瓜子啊。 所以你這下種幾塊咧？ 呀，7分零地。 今天不見了，還分五隻籠欸。大壢人單單耕種為主，這兜農產都係大壢人个錢銀來路。產業經過幾擺改變，農民因應變化，尋出新出路。 其實，𠊎這條係講老庄个老街哦。 係，係，這個係老庄，老庄開發个世界唯一个一條路。較早嘛，該都無恁通透啊，吼，就係敢若一條路直直行上來。啊，𠊎屋門前該條橫个，該條大路，該還吂開發，該係民國79年个時正開个。 老庄地位在大壢鎮个東岸位所，雖然面積正1.98平方公里，卻係大壢最早開發个所在。 因為老庄有一條老庄溪，啊老庄溪吼，較早無肥土肥啊，無該自，你吂講自來肥啊吼，啊𠊎就愛用溪啊，啊老庄溪溪水轉去用啊，所以盡早開發个係老庄，就係有老庄溪。 老庄有上角、中角、下角，逐個角頭都有伯公，在地還有一句話講：老庄大樹下底，意思就係講空等。毋過下擺饒平協會按算愛將伯公廟對面个空間，愛在這成立饒平學堂，下擺到這就毋會空等咧。 啊，較早吼，𠊎講大樹下等，意思就係講，啊，空等就著咧啦，毋係想啦，吼，等無就著咧啦。毋過𠊎愛摎大家講个，下一擺毋愛等無。等个毋過著勢。𠊎講啊，來修整過後，𠊎就使得來啊開課，吼，來這個坐尞打嘴鼓，吼，啊歡迎大家來這個學習這個啊饒平。 該量時來到大壢開發个客人，姓詹个饒平客人就徛忒一半客家，正好這間詹屋祖廟繼續堂就係見證。 啊，𠊎知200年前吼，有18儕，該祖公吼，姓詹个祖公，大壢開發有18儕，啊，所以當時恁多人吼，尾下吼，只佔大壢个人吼，超過一半哦，攏姓詹。啊，姓詹攏講饒平啊。 當時就係所有來到𠊎大壢這片，有到這個開墾个人，吼，這兜大家就想講，𠊎來到這個無一個信仰，無一個集中个所在，吼，大家就會散撇啦，吼，所以大家該下就集資共下，哦，就來起這個啊，繼續堂。 繼續堂係在光緒年間起个，至今有100過年恁久。門口這對特別个鐵柱，就係代表族群當興當旺。 起過這个繼續堂个時，吼，啊，就想講，𠊎愛有子孫，愛到這個落地生根，吼，啊，愛子孫愛緊繁榮較多嘛。恁子孫繁榮較多，盡會生个就係豬嘛。你看佢身項閣還有兩粒个金瓜。瓜來講，瓜類攏當多子啊，當多仁啊，吼，又毋係講佢愛佢多子多孫个意思。 講到鎮項个老建築，定著會講到在2020年之間啟用个詹冰文學故事館。這位頭過係大壢國小个教職員宿舍，在客委會投入經費過後，摎佢打造做詹冰文學故事館。佢係應該講藥學个詩人吼，佢个文學，其實佢倈仔，佢个車仔等全部个藝術家，乜做得透過恁个故事館，分大家認識卓蘭這位𠊎等客家前輩啊，對這位為𠊎等鄉土，為𠊎等个國家，為臺灣發聲个故事。 盡歡喜今晡有恁靚个園區吼，來紀念𠊎爸爸詹斌，𠊎看著盡歡喜。 那他讀藥專回來之後呢，因為他有藥理相關的背景，被我們現在的卓蘭高中，以前叫卓蘭初中，聘任為物理化學的老師。那前後任教了大概25年，那就退休。所以我爸爸那一輩幾乎都有被我們詹斌老師教過。 用這下人个講法，詹斌先生當有才情，毋單淨了解藥理，佢還會畫圖、寫詩這兜，人講係藥學詩經。還過佢个詩，單單都摎生活有關係，用詩來記錄生活。 比方說鵝崙廟，哦，像，然後再像一些大自然的一些東西，就彷彿在記錄他的一些生活這樣子。那他在配藥啦、製藥，跟他在實驗室裡面的一些生活的話，他也會做一些陸陸續續做一些創作。 在故事館後背个廣場，上下還會舉辦文創市集，就安名做詹斌市集。這係由中原大學个後生人整个水果王國在地青年培力工作站策劃舉辦个。佢兜毋單淨在故事館駐點，還去到還較背角个卓蘭白布棚，試等打幫辦市集，帶入新个做法、新个刺激。 因為我們怕會有雜質下去。啊，這個的話可以濾掉很多咖啡油脂，所以這個對你們來說會比較安全一點點。 尞日个下晝時頭，苗栗卓蘭白布棚地區个野白棚市集當地个舉行，無論係本地人抑係外族人，都分這位个氣氛嚇著，有人坐，有人眠咧，享受這自在个時間。毋過你可能想毋著，恁靚个所在，其實係一間放佢荒了幾年个小學，白布棚國小。 毋過以前𠊎兜讀書个哈，今年招生還有法度招學生个，到60年後，今年招生就招無學生个，差毋多會30年，這學校無招生啦。 然後還有這個草皮，其實整個陽光照下來是很美的，尤其在午後的時候。然後會覺得說啊，這麼大一個空間廢在這邊就是很可惜啊，都沒有人來看。然後甚至說，鎮上的人，你去跟他說白布棚國小，他會說哦，那個很遠呢，那個很邊疆的地帶，然後他們平常也不會來到這邊。 白布棚其實在921大地震之前，它這裡是一個很著名的楊桃的故鄉。然後那個時候因為地震，也因為媒體的關係，我們就是有一些不實的報導嘛，譬如說吃楊桃會得腎臟病。那一夕之間，伴隨著一些天然災害的議題，整個這裡的楊桃產業瞬間從好幾百公頃，剩下不到50公頃，到整個小學也移出，到就是街上的鄰近就讀。 產業改變，人單單徙走，白布棚難毋好時代改變，也緊來緊減少。 人口數跟現在人口數大概差了，大概只剩四分之一而已。對，這邊人口數啦，差蠻多的，跟我們以前念書的時候差當多啊，係啊。 人口一直流失嘛，因為產業離開了就沒有機會，然後年輕人就會帶著孩子走了，所以小學也不在了。對，這是白布棚一個很可惜，所以我們現在還是希望透過一些活化的力量，勞動這個地方。 包含雙贏社會企業啊，還有USR，就一直想要去推廣這邊去活躍的使用，所以他們會做一些特色型的課程，然後或者是社區，帶社區一起來到這個場域去做一些DIY，結合詹斌市集，然後結合就是在地青年，然後可能包含有一些，他可能是做麵包的，做甜點的，然後做咖啡的。 會覺得說市集蠻好，可以認識大家，然後也看到一個地方，就說這個地方在地，然後他透過市集讓大家連接起來，然後他也把自己的產業可以在這裡做露出。那我想說，縮短我自己的那個旅程。那大家來外面旅行的時候，去認識這個當地。 中原大學个團隊在卓蘭已經耕耘了七八年恁久，定定仔有了成果，將來還有下一代計畫想愛在卓蘭來做，希望後生人看著，家鄉鄉有機會、有發展，就會想愛留下來共下打拚，打造新个卓蘭。